一陣有小姐周嘉莉同埋黃瑞克阿克 ，Bang 哥好 ，Hello， 周嘉莉，好啦，基本上咧喺好多人心目中咧，嗱你唔好介意我咁講，就覺得你兩個咧就係黑馬嚟嘅，啊咁都入到嚟決賽，會唔會真係俾你冷手執個二尖堆攞個冠軍咧？唔知道，要睇下你哋嘅表現。咁但係入到決賽，心情點樣，開唔開心咧？其實好大壓力啊，好大壓力啊，好大壓力，反而俾到壓力，係點解咧？你評判都對於你的舞技都啊都讚不絕口噶啦，基本上都話你有天分噶啦，同埋好有舞台感喎。咁個壓力嚟自邊度咧？所以更大壓力咯，想即係做得更即係比之前更加好。放鬆啲，即係唔使諗咁多，純粹去 enjoy 去玩就得噶啦。就算贏唔到人哋，贏自己，同埋起碼贏咗個友誼翻嚟啊，係咪啊？磨合到個友誼。OK， 喺呢個時間我哋睇睇你哋嘅排練情況先。周嘉莉 ATV 2011亚洲小姐，性格外向好动的她是运动场上的高手，赢过不少奖项。邝瑞克的志愿是要成为一位全能艺人，声色艺俱全。今次出战星级舞斗，目标只有一个，就是要以脱胎换骨的表现赢取全场最多的掌声。周嘉莉、邝瑞克为理想奋斗，为名誉而战。一向表现不错的邝瑞克和周嘉莉，为了赢今次的比赛，简直是瞓晒身去练舞啊！出晒汗啦，咁啊，可想而知，依次我哋只舞系有几难啦。只要有几难咧，咁啊，请大家留意星级舞斗啦，咁啊，一定会俾到惊喜大家嘅。终于杀到入总决赛啦！咁啊，今次对我嚟讲咧，有个好大嘅难度，就系我要着住一对好高嘅高踭鞋去跳一啲系节奏好快嘅舞，我真系好惊自己突然间扑咗落嚟。咁今次我哋喺舞蹈上面，我同阿黑都会一齐有啲难度啊。咁啊，有啲佢哋仲会将我抛嚟抛去啊，好似公仔咁样。咁但系希望出到嚟成件事系好睇嘅。咁我哋会加油噶。能够晋身总决赛，佢哋觉得赢输已经唔再重要。最重要是在过程中学了很多东西。估不到我们都可以入到总决赛。既然杀到入到总决赛，我们当然想表现到最好。其实都杀到尾了，我都讲下对你的感受。其实呢排第一次我真的很害怕你，因为平时真的不笑很严肃。唉，死了，大镬了，成 四个星期入到就六个星期，真的哎呀怎算呢？但又不是，即一 part 你真的很就我咯。我觉得是即不是说一定过就很易就，人与人相处 OK。 我觉得你已经忍了我很久了。你忍决赛的日子越来越近，周嘉莉和邝瑞克此次要成为星级舞斗的最终胜利者。Baby,
阿邝瑞克，你真系好落力喎、啊、跳到鞋踭都甩，系咪俾人睇下先？真系，佢真系啱啱跳到甩鞋踭嘅。OK， 咁唔知你呢个甩鞋踭会唔会为你带嚟高啲嘅分数？睇下啲评判点讲先。阿佩君。唔怪得啦，原来你甩咗鞋踭，你最后嗰下系咪真系真搭咗落？其实 M pose 唔系咁嘅，咁甩咗个鞋踭，咁咪棘亲啊嘛，将错就错。嗱，你真系执生执得好好，邝俊克。O K 啊，我真系我一睇，我以为你真系跌，但系你后屘 ending 嘅 pose 摆翻咁，咦？我话真跌定假跌咧？令观众有啲犹豫系真跌定假跌，所以你嗰个执生技术系执生得好好嘅。O K， 有冇痛啊？唔痛，痛都死人啦，系咪？都要讲一讲先，嘉莉系咪？系。我自己觉得今日你跳呢个 Broadway 咁嘅舞蹈上边咧，喺嗰啲手脚上面嘅动作，比之前你嘅舞蹈系有少少生硬咗，我反而觉得系。反而你之前跳 popping 啊或者 hip hop 嗰类咧，我反而觉得系几啱你嘅舞种去跳嘅。而今日有啲地方你系要去勾引一啲嘅酒吧嘅男士上面嗰方面嗰啲眉眼，我稍嫌你未太夠，未會翻翻轉頭去勾翻嗰個男人嗰種眉眼係未夠嘅，可以再放多少少。係，同埋埋去要 hold 住礦瑞克要跳手 ，hold 住兩隻手一齊跳嗰陣時候，隻手好似咦突然間捉又捉唔住，唔知即係爭會爭少少嘅。礦瑞克頭先讚咗你啦嚇，識執生啦。咁成件事反而你嘅分數我會。如果一 pair 人嚟講，我會因為你而俾翻高翻少少嘅，因為你無論 catch up 嗰個 music 感覺，一路都係講緊你呢樣嘢係做得非常之好噶啦。OK， 好，小智。帥哥我就不用講了，因為從一開始他唱歌的時候，我就知道他跳舞一定很有天分，非常協調。然後他在台上就是欣賞你的感覺，我很喜歡看你跳舞的感覺。那嘉莉呢？我想說你。就是一开始你出来的性感，我认为女孩子的性感不是演出来的，而是她天生自带的。如果我想勾引一个男生，我一定是我的妩媚，不是说我要老师教我这样动，我就要这样动，而是真的是发自内心的我想勾引她。从眼神到动作上，如果在，我好想掐你一下，让你再性感一点，可能跳起来更舒服，看起来。好，地狱魔鬼评判陈宝源。首先啊，邝瑞克，你好嘢，你真系好嘢，你因为你 hold 到整个舞台所有嘅成个表演咧，系你 lead 住嘅。咁相对嚟讲咧，嘉莉咧，嘉莉弱咗少少啦，真系。因为其他嘅缺点咧，我唔想讲，因为其他两位评判已经俾晒你噶啦，所有意见。但系我今日想讲嘅就系音乐啊。整個 performance 整個表演我覺得不錯的。 Thank you。 好，既然即話不多，就來看分數了。先來劉曉智七分，姚佩君七分，七分七分十四分，不知道陳寶源會給多少分呢？魔鬼多少啊？八分，七分七分八分，咦，又是22分。 OK， 不錯的成績。